나이 먹으면 이런 글도 봐두는 게 좋아요. 만약 혼자 있을 때 심장마비가 왔다면 어떻게 해야 할까요? 엄청난 비극을 피하실 수 있습니다. 혼자 있을 때 심장마비가 와도 충분히 대처할 수 있는 아래 사례를 꼭 숙지하세요. 지금 시각 오후 6시 15분. 평소와 다름없이 하루 일과를 마치고 피곤한 몸을 이끌고 자동차를 운전해서 집으로 돌아가고 있다고 생각해 봅시다. 당신은 차 안에 혼자 있습니다. 기운도 없고 몸은 천근만근처럼 느껴집니다. 당신은 하루 종일 스트레스도 엄청 받았고 기분도 언짢습니다. 그런데 갑자기 가슴 쪽에 아주 심한 통증이 느껴졌고 그 통증은 팔 쪽으로 퍼지면서 턱 쪽으로도 올라갔습니다. 현재 당신은 집에서 가장 가까운 병원에서 10분 정도 거리에 있습니다. 하지만 안타깝게도 당신은 병원에 도착할 때까지 무사할 수 있을지 확신할 수 없습니다. 어떻게 해야 할까요? 당신은 심폐소생술 교육을 이미 받았습니다. 하지만 아무도 당신에게 통증이 있을 때는 어떻게 하라고 가르쳐주지 않았습니다. 만약 혼자 있을 때 심장마비가 왔다면 어떻게 해야 할까요? 그리고 자신의 심장이 제대로 뛰지 않고 또한 의식이 없어지는 느낌을 가질 때는 의식을 완전히 잃기 전까지 불과 10초 정도밖에 시간이 없습니다. 과연 이런 상황에서 어떻게 해야 할까요? 정답은 겁먹지 마시고 강하게 반복해서 기침을 하십시오. 기침을 할 때마다 먼저 심호흡을 합니다. 깊으면서도 길게 하는 듯한 기침은 폐 안쪽에서부터의 가래 생성과 배출이 쉽도록 해줍니다. 심호흡과 기침은 약 2초 간격으로 끊임없이 반복해야 하는데 도움을 줄 사람이 나타나거나 심장 박동이 정상적으로 돌아왔다고 느껴질 때까지 반복해야 합니다. 심호흡은 산소를 폐로 운반하는 역할을, 기침은 심장을 쥐어 짜주어 혈액이 순환할 수 있도록 해주는 역할을 합니다. 심장을 쥐어 짜주는 압력은 또한 심장이 원래 리듬으로 돌아갈 수 있도록 도와줍니다. 이렇게 해서 심장 발작이 일어난 사람 도병원까지 갈 수 있는 시간을 벌 수 있는 것입니다. 가능한 많은 사람들이 이 방법 활용하시기 바랍니다. 이 방법은 그들의 생명을 살릴 수도 있습니다. 당신의 나이가 25 혹은 30살 미만이라고 해서 심장 발작이 없을 거라고 절대로 생각하지 마십시오. 현대사회는 라이프 스타일이 많이 바뀌었기 때문에 심장 발작은 나이와 상관 없이 모든 연령층에서 일어나고 있기 때문입니다.